มาพี่น้อง สบายดีเบิดทุกคน สบายดีตอนสวยๆ แล้วกันนะพี่น้อง มื้อนี้เปลี่ยนบรรยากาศพี่น้อง สิพามาเบิ่งอัน การทำอันเห็ดนั่นเองเนาะพี่น้อง พุ้น เจ้าของเพิ่นว่ามาถ่ายแหน่ เพื่อสิได้ขาย เพราะว่าตอนนี้นะ เหลือโรงเรือนอันเห็ดว่าซั่นเถาะ ตอนนี้นะเพิ่นกำลังใส่เชื้อ เรียกว่าหนึ่งเนาะ ไปเบิ่งนำกันเบิดทุกคน เสียงก็หายหน่อยหนึ่ง เพราะว่ามื้อนี้นะลมแฮงอีหลี แล้วก็เสียงหายเลย ไปเจ๊นางไปลุย แน่ แม่พยาบาลไพวันเนาะพี่น้อง ใส่หัวหน้าเพิ่นอยู่ไส โดย บ่ เออ อันนี้นะหนึ่ง หนึ่ง จักชั่วโมงนะ 4 ชั่วโมง อุ้ย 4 ชั่วโมง ใส่เวลาหนึ่ง 4 ชั่วโมง 4 ชั่วโมง ยัดได้ซะ ยัดแล้วแหละ ยัดแล้วเด้ โฮงมัน เออ ไปเบิ่งเนาะพี่น้องเนาะ วิธีการตอนการยัด โครงยัด โครงยัดเห็ด อุดตุ่ม มันก็ยัดลงไปจุ่มก็จุ่มแล้วเนาะ อ๋อ อ๋อ มีสองบล็อก สองบล็อกก็แล้ววะสองอันโครงมัน ตะกี้อันพ่อบ่าวเอื้อก็เฮ็ดคือกันนะพี่น้อง เพิ่นก็เฮ็ดคือกัน พายัดกันประมาณนี้แหละพี่น้อง อันนี้ทั้งในอัน ทันสมัยเฮ้ย ยัดมือบ่ ยัดมือยัดอันนี้แหละ โอ้ยจะถือกระสอบแล้วนะ เอามือเลยบ่ ก็เดี๋ยวสิเอามือเลย ได้เอากระสอบ กำลังพากันใส่เสื้อเห็ด โอ้ยจะเสียมือแล้วนะ โอ้ นี่ใส่เสื้อนั่นเด้ อันนี้นั่นเป็นก้อนที่หนึ่งแล้ว นี่มันเหลือข้อกูยังสิพาไปเบิ่ง ตัวได้ตัวหนึ่งแล้วนะ นี่กู อันนี้หนึ่งแล้วแหละ ยัง เอ้า ก็เดี๋ยวว่าหนึ่งแล้วแหละ ยังก็ได้หนึ่ง ตัวพุ่นหนึ่งแล้วนะ คือบ่เห็นมีห ำ หำกับปุกมันหนึ่งมันก็เปื่อยไปนำแต่ว่าเนาะ แม่น หำมันน่ะกูก็ใส่หุ่นได้ปากนั้น เออ สิพามันไปดู กูชวน มันชวนมันมา เพิ่นอยากให้เฮาเอาไปปลูก เฮาบ่ได้ว่า เพราะว่าเพิ่นเอาหนังไว้ อันนี้น้ำอยากได้ ไม่ใช่เสื้อมันนะ เด้เสื้อมันน่ะเนาะ เออ เด้เสื้อมันน่ะเด้ เบิ่งหา เอามาเบิ่งเนี่ย เสื้อมันสีขาว เบิ่งให้เฮาเบิ่ง ไปโลดนี่นี่ นี่ อันนี้ดิ เออ นี่แหละ นี่แหละ ซื้อมาแต่ไทยเนาะพี่น้อง เป็นตะกะ เป็นเม็ด นี่คืออันเม็ดอันในอัน มะขะพร้าวนั่นนะ มะขะพร้าว บอกก็เดียวว่าอันในอัน ขึ้นมาดู อิหยังก็ในนี่หมากงิ้วนะ คล้ายๆ คือเฮ้ย ในหมากงิ้วมันใหญ่กว่านี้ เออ มันกำลังใส่แล้ว เขาไล่ใส่ดิ เดี๋ยวเขาใส่อยู่นะ กูจอกลง โอ้ อยู่ที่บ้านขาคุณ บัดนี้ไปตกลงกัน มันเป็นหญ้า บัดนี้เป็นหญ้า บัดนี้ ฮะ เจ้าหญ้าเนี่ย เขาเอิ้นน่ะ เออ ว่ะ อ่ะ เพิ่นใส่แล้วก็คุๆๆ ลงบัดนี้ มันเขียมมันว่า คุลงแล้วก็มัด แล้วก็เอานุ่นนั่นปิดไว้เนาะ แล้วค่อยเปิด เพราะว่าเสื้อเห็ด เสื้อเห็ดเนี่ยมันจะเดินไปนั่น มันจะเป็นขาวทั้งหมดเลยเนาะพี่น้อง คันว่าคันเจ้าสิห้องทางอีพ่อ เฮาก็สิห้องทางอีพ่อ คันเจ้า เปิดอีก เลนวายแล้วกัน จะได้เห็นกันหมดทุกคนเนาะ เพิ่นกำลังใส่ อันนี้เคลียร์ซะก่อน เออ พี่น้องเขา เคลียร์อันเสื้อให้มันอันนั้นเนาะ เออ เสื้อเครือให้แตก ว่ามีช่วยนั่นย่าจูนั่นกับอันอิหยังกับแม่แล้วบ่แม่แต่กี้แล้วอะ ถ้าเบิ่งก่อนพี่น้อง เดี๋ยวก็สิใส่ให้เบิ่ง เสียงก็บ่มีมื้อนี้นะ เสียงก็หาย คันลมเลยเสียงหายโลด ให้เพิ่นสั่นซะก่อน เพราะว่าให้เสื้อแตกเนาะ ก็จะแตกเบิด เว้าดังหลายเขาออกอากาศ เออ ก็ว่าโลดแล้ว เออ เดี๋ยวเบิ่งแล้วอันใส่ให้เบิ่งกัน ตัวนี้ใส่แล้วนี่ใส่นูนนิดนึงเนาะ ใส่นูนกันไว้ โฆษณาให้ ใส่ ก้อน 7 บาทสิขายนี่ คันเบิ่งทางลาว ก้อน 7 บาทอ้ายสิขายนี่ ให้ฟรีซะ เอาไปปลูกไว้ใช้แบบนี้นะ ว่าสิไปถิ่มลงไฮ่ ก็จะได้นะไฮ่นะไฮ่ ไฮ่นะไฮ่ ก็จะได้ไฮ่ ใส่ให้เบิ่ง ได้แล้วห้องเมี่ยง ใส่ตบมือข้างแน่ได้เขานะ เป็นหยัง ยันมือดำบ่ แตกก็แล้วแหละ ยันว่าสวยว่าพอดีว่าสิเป็นสาวๆ น่ะ ไปเอาน้ำแร่แช่น้ำนมเด้อ มันบ่ได้แช่เลย เฮ็ดนี่ อันนี้เนาะพี่น้อง เพิ่นใส่เมื่อกี้นี่คู่ลงไปแล้วก็เปลี่ยนปอก เปลี่ยนปอกแล้วก็ปิ้น ปิ้นแล้วก็เอานุ่นยัดใส่ เออ มือเฮาน่ะแบบว่าเฮาใส่อันนี้เด้ 990 นี่แหละ มันแตกแบบนี้เนี่ย มันอยากสอยเนาะ สอยมือเฮาผู้แรก ต้องอันใส่แอลกอฮอล์ฉีดมือ ซึ่งจะแบบเชื้อเห็ดมันจังสิบ่อันนั้นเด้พี่น้อง มันซั่นแหละ เชื้อมันติดๆ เชื้อแล้วมันสิเฮ็ดให้เห็ดบ่ออก ไปๆ ไปเบิ่งทางอันโรงเรือนพุ้น มือเฮาน่ะบ่ได้เป็นมืออันคือเขา มือเขาน่ะบางคนมันมือสวยๆ เลย โอ้ย ตัวหนึ่งนี่ มันชอบบ่ เออ ว่าชอบมันคือแวะแวะเขาหัวหมา คันว่ามันมา นึ่ง 4 ชั่วโมงนี่พี่น้องเอ้ย อันนี้เป็นเฮือนหัวหน้าไพรวัน โอ้ ปลูกต้นจำสาอีก เถียงนาเพิ่นเด้อ เถียงนา คนนี้ใช่แม่เลยที่บ้านที่สามีได้ธรรมชาติ เออ จากเถียงนาแล้ว ดีเนาะ นาแล้ว มีกกหางย้อยอีก อยู่เย็น แล้วมีหมากนำ เขาเก็บของเขาจับ เหรอ มันแซ่บ เขากินเหรอ มันหมากทุกเขายังกินเลย ทองชีเนี่ยกิน มื้อน่ะบัดกับช่วงมาน่ะเก็บของมาตัง อยู่เฮาเราบ่ฮู้ว่ากินได้ เถียงนาเพิ่นเด้เนี่ย มีต้นหมากพงหมากพร้าว ต้นโพธิ์ต้นไฮ เฮ้อ โอ้ย คอกหมูเจ้าน่ะมันหลายแท้ มาแต่แม่คันอยากเบิ่ง เอามาแต่แม่คันอยากเบิ่งเพิ่นว่าอีนะ มีจักร้อยชีวิต มันก็บ่หลายนะ 10 20 ชีวิต 10 20 ชีวิต ใช่ ไปนี่โลกมา อันนี้นะ อุดอาดอุดอาดอุดอาดเลยนะ อุดอาดอุดอาดเลยนะ ดูว่าถ้ามันอยู่ ตัวใหญ่อันนี้เนาะ พามาเบิ่งเฮือนเห็ด พามาเบิ่งหมูอีก เอ้า โฆษณาขายหมูอีกแล้วไหม มาเลย ปูดปาด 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 เนี่ย อู้ แม่พันธุ์ ปี๊ด จักโตน่ะนะ เก้าตัว ได้เก้าตัว เออ นี่ เออ มันเลี้ยงได้มันยาก นี่ โอ้ย กล้องของก็ได้ มึงบ่ได้มีผักบ่ มึงบ่ได้มีผักบ่ มึงบ่ได้ปลูกบ่ มีแต่หมากม่วงอะแหละ เออ บ่ได้มีผัก หมูขุนเพิ่น โอ้ อู้ บักหลายๆ นี่พี่น้องเอ้ย ไปไปไป ไปเบิ่งเห็ดพุ้น เห็ดหมูขุนนะ มึงเบิ่งแล้ว ถ่ายแล้ว เห็นแล้ว ขายโตเท่าใด โลละ ขายเป็นโล โล 70 เออ หลายๆ นะพี่น้อง เลี้ยงทั้งหมู ปลูกทั้งเห็ด หัวหน้าเพิ่นนี่ มา เดี๋ยวเราไปเบิ่งอันโรงเรือนอันเห็ดกันเนาะ หมูหลายกิโลนี่ เบิ่งโรงเรือน นี่เข้าไป เปิดแฟลช มือได้เลย เออ แล้วบอกลูก โอ้ย สาย เสื้อ เออ เสื้อมันกำลังเดินนะเนาะ เออ เด้ มันขาว กำลังย่าง มันก็ใส่มือวาน ตัวนี้นะเดินหลายเลยเด้อเฮ้ย ใส่วานเดี๋ยวเนาะ อันนี้นะ เหรอ นี่ มันคือเดินไวแท้จ้ะ มันฮ้อน ถ้ามันฮ้อน เออ มันเดินไวนี่ คักอีหลีเนาะ บ่พอ บ่พอ บ่ อากาศมันฮ้อนก็สิเย็นมื้อนี้ได้ เออ อากาศเขาก็เริ่มเย็นมื้อนี้ ถ้ามันแค่ ถ้ามันฮ้อนเลยๆ เนี่ยบ่ได้ฮ้อนก็ได้เอื้อ โอ้ย ก็บ่หัวเด้อ นี่ คักอีหลีเนาะ แม่นเบิดนี่เนาะ เห็ดเอ็นเต็งสองข้างทาง ตัวมันอันเรือนี่เฮา ถ้ามันบ่มีคนซื้อ เฮาสิเข้ามาหอยนี่เลยนี่ เออ หอยกลาง เออ เราว่าหอยก็ได้เด้ หอยได้ หอยได้ แล้วเฮาก็ค่อยย่าง อันคันแท้ๆ น่ะมันเอา มันเอาตลอดนะ โอ้ย บ่ได้พอ 3-4 อาทิตย์นี่ออกโลดเห็ดนี่ มันกำลังเดินอยู่ อันนี้มันเดิน เสื้อกำลังเดินแป๊บเดียว เห็นบ่ มันเข้ามาแล้วมันฮ้อน นี่มันแท้ มันใช้ 3-4 มื้อเด้ เห็ดนี่มีสีหยังแน่นี่ สีขาวกับสี สีดำ สีดำ ขาว สีขาว ขาว สีดำ นั่น แต่ส่วนมากนะคนสิมักกินสีดำ เออ แล้วก็สีดำเฮาเอาหลาย สีขาวเฮาเอาแต่ข้างนี้ เรือหันมันมีแต่ดำเบิดทั้งนั้น คักเด้อ มันไปขายเลย กะว่านั่น เนาะ ตัวนี้มันฉีดออกแล้ว นี่มันออกพามันเลยค่ะ ย่างเนาะ ย่าง ถือว่าเมนูย่างนี่แซ่บที่สุดเลย เห็ดนางฟ้านี่พี่น้อง มันเหี่ย เชือกมันมีอยู่แล้วนะ มันก็มีเนี่ย มันเดินออก โอ้ย จุเพิ่นน่ะใส่พื้น จุเพิ่นน่ะใส่พื้นปูนอีกเด้ เออ เอาตะกี้คอกหมูเด้ เออ หมู ก็เป็น เฮ็ดใส่คอกหมู เฮ็ดคอกหมูไว้ตะกี้ เดี๋ยวบัดนี้เฮาเลยย้ายเฮ็ดคอกหมูนั่นนี่ แล้วก็มาเฮ็ดเท่นี่เลย ตะกี้เฮาเลี้ยงหมูนั่นนี่เด้ แต่บัดนี้เฮาย้าย เฮาย้ายไปพุ้นใกล้เตียงโพด มันก็กลืนอยู่ดอกเอื้อนะ เออ มันก็ไหลลง บ่ มันก็ชุ่ม มันก็ชื้นอยู่ดอก ไหล บ่เห็นอันพ่อเราเฮ็ดน่ะ แบบว่า เราเอาดินทรายมาใส่ให้มันชื้น ให้มันชุ่ม มันชุ่มให้มันเย็นบัดอันนี้ คันนั้นมันบ่อันนี้นะ 3-4 อาทิตย์เนี่ยมัน โอ้ย บุญบ้านน่ะได้กิน บุญบ้านได้กินแน่นอนนี่ ร้อยหนึ่งแน่นอน เบิ่ง เบิ่ง พี่น้อง บ่าวเอื้อจะเปิดอีกเลนหนึ่งก่อน พี่น้อง บ่าวเอื้อเปิดเลนวายนะ จะได้เห็นกันชัดๆ เพราะว่าโรงเรือนเห็ด ข้างตะเว็นตกนี่มัน ปุ๊บ ร้อนไวเด้อ นี่ สุดลูกหูลูกตา เอาเชื้อเห็ด เออ ข้างตรงนี้ เห็ดขาว เห็ด บ่ เห็ดขาวมันอยากไวเด้อเนาะ เห็ดขาว เห็ดดำ เห็ดดำน่ะอยากซ้าจักหน่อย แล้วก็ออกหน่อย หากคนน่ะบริโภคหลายกว่า แฮงออกตลอดเด้อ เห็ดดำออกตลอด ออกอยู่แต่ว่า บ่เท่าเห็ดขาว เออ บ่เท่าเห็ดขาว แม่น เห็ดขาวนี่สิออกตลอดเลย แบบว่าเห็ดดำนี่ก็ออก โดนๆ ออก โดนๆ ออก แล้วก็เบิด บัดมันเห็ดออกหลายๆ สิโทรตัวมาถ่าย โดย บ่ซั่นมันมาข้างนี้ เออ แล้ว มาถ่ายซื่อๆ บ่เหอะเนาะ ก็ให้กินให้หยังแหน่ โอ้ย หลานอยากกินนะ อยากกินซ่ำใด ให้นะ จักโล 2-3 โลก็ให้ได้ เอามาย่าง เนาะ ย่างเคยกินอยู่บ่ย่างนะ กินอยู่ ปิ้ง แซ่บ นะ เฮาก็ปิ้ง ปิ้ง ปิ้ง ตำ อันมาถ่ายแล้วก็บ่แม่นว่าสิแลกน้ำใจต้องให้กิน เฮาน่ะบ่ว่าหยัง ตัวอยากได้ซ่ำใด คันมาถ่ายน่ะ ก็แบบว่ามื้อใดมันหลายๆ เอื้อมาเด้อ คันอยาก เชื้อเห็ด ย่านว่าตัวอยากให้เบิ่งเนาะ โดย เจ้าว่า บัดมันออกไปแล้ว เฮาจั่งสิมาเก็บนำ มื้อหนึ่งนี่ได้จัก 100 โล บัดมันออกนะมันคัก ห้วย 40-50 ผู้ได้อยู่เนี่ย ให้ถ่ายได้เฉยแล้ววันนี้นะ ได้ เห็นเบิด อันนี้นะ บ่ได้เน่า บ่ได้เฮิงได้ดิ แป๊บเดียว เออ มันยังว่านี่แดดมันส่อง มันแหม มันแหมแดด มันอุ่น จังหวะนะ อีเด้นี่ ยังบ่ทันได้หดน้ำเลยเนาะ บ่ได้เฮ้ย ช่วงใดหดน้ำ คนบ้านนี่ได้ ช่วงอันออก เนาะเอื้อ แบบว่าเชื้อมันเดินแล้วจังอัน จังหดน้ำ มันเต็มนี่ มันฮอด อันมันฮอดก้นมัน หัวเบิด อ๋อ นี่ นี่เจ้าน่ะมันมานี่ เห็นบ่ ใส่มื้อซืนนี่ เจ้าน่ะก็ฮอดนี่นี่ ฮอดนี่เฮาหดโลดนี่ แล้วก็ทั้งยับออกทั้งไข่นำนี่ คันมันแดดคือหว่าง 2-3 มื้อนี่นะ บ่พอ 4 ทิศนี่ออกโลดนี่ เห็ดนี่นะ นี่มันเดินไวนี่ เขาก็ใส่มื้อซืน มันไวอยู่นะนี่นะ เออ เดี๋ยวมันก็ แป๊บเดียว โอ้ย แต่ว่ามา ก้อนบุญอีก ก้อนบุญ สาธุ คันได้เห็ดก็สิทำบุญนำกันเลยเฮา โอ้ กลับไป บ่ว่าดอก เออ เฮา พอดีแล้ว ให้นะ ก้อนบุญ ก้อนบุญ สาธุ ได้ยังเหลือ เอาเห็ดนี่แหละไปคั่วใส่อันเนื้อ ใส่หมูใส่หยัง โอ้ บ่ยาก บ่ยาก เชิญเพิ่นมาโลดนะ เนาะ เออเนาะ ก็ไปเฮ็ดกินอยู่บ้านโต กล้องก็สิบุบวับบุบวับแม่นจังเนาะแม่นเนาะ โอ้ ป๊าด โรงเรือนใหญ่ โอ้ย บ่ได้กินเฮิงแล้วได้เฮานะ ตั้งแต่พ่อเฮ็ดตั้งแต่เฮายังน้อยๆ พุ้น ลาวเฮ็ดนะ แล้วบัดนี้ลาวก็ตอนลาวไปเอาเมียใหม่ลาวเฮ็ดอยู่ ก็นั่นแหละ ลาวไปเฮ็ดตอนมีอยู่ อันนั้น ตอนนั้น เออ เขาก็ไปยัดอยู่พุ้น ลาวไปเฮียน ลาวไปทง ไอ้ทงลาวไปเฮียน ลาวไปกับพวกเฮา เออ ไอ้ทงลาวไปเฮียนอยู่บ้านพวก นี่แหละพี่น้อง ทางใต้พวกเฮานี่ไปเฮียนที่ โรงเรือนที่ใหญ่เติบนะพี่น้อง เบิ่งที่เห็นด้านหลัง เดี๋ยวจนปุ สุดลูกหูลูกตาเนาะ เดี๋ยวเห็ดออกหลายๆ เฮาสิมาถ่ายให้ทุกคนเห็นเนาะ แต่ว่านี่เป็นขั้นตอนของการอัน อะหยังก็ เอาหนึ่ง แล้วก็ใส่หัวเชื้อพร้อม ให้ออกกัน เราจะปิดแล้ว ทั้งหนึ่ง ทั้งหยัง ใส่หัวทรงหัวเชื้อ แล้วก็มาเบิ่งโรงเรือนเนี่ย โรงเรือนเพิ่นก็ใหญ่เติบเลยเนาะ โอ้โห นะ อันนี้เป็นโรงเรือนอันเห็ดนะพี่น้อง ไป อันนี้บริเวณอันเถียงเพิ่นเด้อพี่น้องเด้อ น้ำหน่อไม้อีกแล้ว พาทัวร์มั่วเฮือนเพิ่นได้มื้อนี้นะ มาเบิ่งเห็ด มาถ่ายเห็ด พามาเบิ่งหน่อไม้อีกแล้ว ฮะ จะสิเอามาแกงบ่ เอาโลด เอาโลด ใครอยากได้นะ น่ะ ใครที่อยากได้ โอ้ย งัวกับพ่องัว ใช่ อันนี้ อันว่าอัน สิไปเฮ็ดอัน มันหน่อไม้อีหยังล่ะ ไม่หอมไม่หวาน เออ เบิ่งนี่ นี่เด้เอาไปแกงแล้วนี่ฮะ เบิ่งนี่ นี่ เฮ็ดชาวงาอยู่ บ่ ปีหน้าเฮาสิมาขอนำเจ้า เอาไปต่อพัดกะ เจ้าสิแกงติว่าเนาะ นี่เอาไปแล้วเลย โพดโพดลม โอ้ เขาเจ้าสับไปเป็นยัง แหนงมันเขาเจ้าเอาไปเป็น บ่ หน่อไม้นั่น บ่ เฮาบ่อยาก เฮาน่ะ เฮาบ่อยาก อีแต่เอื้อเนานั่น แล้วแต่เอื้อเนาโลด เอื้อเนาแกงก็แกง เดี๋ยวแต่โลด เมือก็ต้มไว้ มื้ออื่นยังมาเอาซะ แล้วแต่เจ้าได้ เฮาบ่อยากแกงมื้อนี้นั่นมัน อาชู มึงอยากได้แล้วมาเอา มันนั่นน่ะ เออ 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 ต้องเบิ่งบ่เอื้อว่าง ตอกมัดก้านะคะ เอามาแล้วปีนี้นะ เฮาไปเอานำปฏิกา ไปนำเอื้อยติ๊บ ให้หน่อใหญ่เลยเนาะ ไปเลยจังว่าเอาไปบอกว่า พี่โตยังจังบ่ไปเอาของเฮานั้น เราอะ ของเฮาก็บ่ได้อึด มีแต่ขอยาวๆ งามแล้วเนี่ยเพิ่นคนอันนั้นใส่ เฮาอะ นี่คือหน่อไม้ข่อยบ้านนี่ เออ มันบ่มีน้ำได้เห็นบ่น่ะ บ่มีน้ำ มันเทิงกันแล้วมันเซอยู่นะ โอ้ย ของปฏิกะน่ะก็ยาว ลำใหญ่ คิดกันเดียวกันนะวะ เออ อันเดียวกันนี่ก็ได้ นี่หน่อไม้เลี้ยงแต่ถามได้คนผมนี่นะ หน่อยนึง ละคน แห้งทมในแห้งก็ออก เขาจะเอามาใส่ เฮาก็บ่ได้ใส่ขี้มือเขาเนาะ นี่แหละมัน คันเฮาหดเนี่ยมันโป่งตลอดเลยนะ ซับแล้วมันก็โป่งออก ซับออก นี่เขาอีกหัวนี่ซับอันนี้ พี่น้องมาจากมานาดู บางนึงนี่ก็บางช่วงชั่วโมงนิดหน่อยเอาเมือสวรรค์ อันของเฮาน่ะผัดปลูกนะนั่นนะ แต่งน่ะแต่งอยู่นาบ่หรือแต่งอยู่บ้าน อยู่บ้าน อยู่เฮือนเฮาพุ่น เฮาก็บ่ได้เฮ็ดแล้วเนาะ อยู่นาก็ มีแต่ของ อยู่เพิ่น อยู่นา อยู่บ้านพุ่นแท้เนี่ย ฮะ ขอแนงมันก็ได้เป็นสอง เห็นว่าเด้อหน่อไม้เนาเด้อตัวนั้น เออ เพิ่นยังว่าเพิ่นอันหดอันให้ใกล้แล้วเพิ่นหดหน่อไม้เลยออกเฉย ออกเลย ไก่ตีเรานี่เด้อ อยู่ในฉากค่ะ หลายแท้ๆเนาะ ไก่ตีเรา โอ้ย ถึงไปหาต่อมาได้มันจะบอกนะ ปาดคักเลยเนาะ ลำเหลืองมองๆ แดงหุ่นๆอยู่ โอ้ย อินทผลัมอีกแล้ว ไม่ใส่ ไม่ใส่ บ่เห็น น้ำมันปูดำบางอัน บ่ว่าบ้านเฮาอยากเฮาสิมาเอาดอก หน่อไม้ ปะปะปะ อ๋อ หน่อไม้นี่ เออ นี่แต่แนวอยากเอาให้ นี่ ออกมาไว้ อ้วนจะมับอยู่เลยออกมาแล้วผม แต่อยากเลี้ยงอยู่เด้อเนาะ โอ้ มื้อนี้พามาทัวร์เบิ่งเห็ดเด้อพี่น้องเด้อ วิธีการอันเฮ็ดเห็ด ใส่เสื้อเห็ด ใส่หยังเห็ด พาเลาะหั้นเลาะนี่ โอ้ ทั้งงัวทั้งหมูทั้งเห็ด พู้นแหละ บ่อนหนึ่งเห็ดเพิ่นกันเนาะ แต่ว่าอยากเปิดให้เบิ่ง แต่ก็เปิดบ่ได้เด้อพี่น้อง เพราะว่ามันเป็นช่วงเวลา ช่วงหนึ่งอยู่นั่นนะ อาจจะต้องเปิดบ่ได้ หนึ่งใส่กะปุย เพราะว่าบ่ให้ลมเข้า แล้วก็หนึ่ง 4 ชั่วโมง จูไฟใส่ตลอดเนาะ ทั้งผู้ใส่เสื้อ แล้วก็เข้าโรงเรือน แล้วก็รอมาหด จะปลูกอิหยังอยู่ในเนี่ย คือเขียวอื้อตื้ออยู่นะ จะปลูกอิหยังนะ นั่นใด นั่นใดนี่ เขียวอื้อตื้ออยู่ข้างในนะ ข้าวบ่แม่นติ ข้าวปงกู้ ใส่งัวเขาหยังกับชาอะไรงัวนี่ งัวมันพักหญ้าได้อีกเนี่ยกับ เออ อันหมากอินทผลัมเนี่ยบ่ได้ผสมพันธุ์ เดี๋ยวบ่ได้เอา อยู่เฮือนนะคะ เฮือนอยู่ดี อันนี้นะ ต้น หมากมันใหญ่เลย ต้นแห่พระ กินเหรอ เห็นบ่ ต้นแห่พระมันน่ะอ้อมเฮือนนะ มีแต่แนวเพิ่นให้กิน เห็นนะ เอาซะ อ่ะ กิน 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 ให้กินเลย ได้ลอกเปลือกมัน ถ้าอยากได้เนี่ย ติดต่อมาเลยแม่นบ่ ว่าเท่าใด ก้อนเห็ดนะ แม่น ก้อน 7 บาท ก้อน 7 บาท มีแต่เอาไปใส่คอกไว้แล้วมีแต่หดน้ำกินเลย เออ บ่ได้มีหยัง 7 บาทนี่ไปส่งหรือว่ามาเอาเอง มา เออ ไปส่งกับไปส่ง ไปส่งกับไปส่ง อ๋อ ไกลบ่ จากแรกเฮยเทื่อมีคนติดต่อมาอยากได้เนาะ เออ เออ ไปส่งกับไป นั่นแหละนะพี่น้อง มื้อนี้เพิ่นก็ให้มาเบิ่งอันโรงเรือนเห็ดเพิ่นนั่นแหละ โอเคเนาะพี่น้อง ถือว่ามื้อนี้เบื่อก็พามาเบิ่งโรงเรือนเห็ดเนาะ ไว้ส่ำนี้ก่อนแล้วกันนะ เป็นว่าคลิปนี้ก็ไปแล้วนะพี่น้อง สบายดี สบายดีพี่น้อง ป้อบ้านไพวันเพิ่นบ่อยู่เนาะมื้อนี้ เพิ่นอันไปธุระ อยู่แต่แม่บ้าน